ท่านผู้ฟังก่ำลังหื้อเกียรติฮับฟัง สถานีวิทยุเจียงใหม่มหานคร FM 107.25 เมกะเฮิรตซ์ อันดับต่อจากนี้ไป เจิญอู้จ๋ากำเมือง กับดีเจคำเพชรเจ้า สวัสดีเจ้า สวัสดีคุณผู้ชมตี้ฮักและก็ตึงหาจ๊าดนักนะเจ้า ยินดีต้อนฮับเข้าสู่รายก๋านอู้จ๋ากำเมือง ตางเจียงใหม่มหานคร แพร่ภาพออกอากาศรายก๋านสดจากอาคารวังสิงห์คำ อำเภอเมือง จังหวัดเจียงใหม่เจ้า คุณผู้ชมและคุณผู้ฟังเจ้า ปี้กะปะกับข้าเจ้าดีเจคำเพชรเจ้นเกยนะเจ้า ปะกั๋นในเวลาดีๆ จาอี้นะเจ้า ดั่งฟังข่าวพระราชสำนักเจ้า จบแล้วเฮามาอู้มาจ๋ากำเมืองตวยกั๋นตี้นี่นะเจ้า ในเวลา 20 นาฬิกา 10 นาที ถึง 21 นาฬิกาเจ้า คุณผู้ชมและคุณผู้ฟัง วันนี้มาปะกั๋นในวันจันทร์ตี้ 27 เดือนมีนาคม 2566 เจ้า และในวันนี้นั้น เฮาก็มีเรื่องราวดีๆ มาเล่าสู่กั๋นฟังตวยนะเจ้า วันนี้เจ้าคุณผู้ชม คุณผู้ฟังเจ้า เฮาจะมาติดต๋ามเรื่องของเครือข่ายลดอุบัติเหตุ มีความจ๋ำเป๋นกับชีวิตประจ๋ำวันจาใดนะเจ้า ซึ่งวันนี้นั้น เฮาได้ฮับเกียรติจากผู้อำนวยการสำนักงานเครือข่ายลดอุบัติเหตุ คุณพรหมินทร์ กันทิยะ เจิญปะกับคุณพรหมินทร์ กันทิยะ หรือ ผอ.พรหมินทร์ ยินดีต้อนฮับเข้าสู่เจียงใหม่มหานคร สวัสดีเจ้า ครับ สวัสดีครับ สวัสดีเจ้า ผอ.คนเก่งเจ้า ผอ.พรหมินทร์ กันทิยะ ถูกต้องก่อเจ้า อ๋อ ใจ้แล้วครับ ใจ้แล้วฮะ เจ้า ผอ.อยู่ตี้ไหนเจ้าต๋อนนี้ จังหวัด ต๋อนนี้อยู่ตี้แม่สอดตากครับ อำเภอแม่สอด จังหวัดตาก ตี้แม่สอด จังหวัดตาก โอ้ อากาศเป๋นจาใดเจ้า ครับ โอ้ อากาศตางแม่สอด ก็ปอๆ กับเจียงใหม่อะครับ ปอๆ กับเจียงใหม่ ได้ยินข่าวว่าเจียงใหม่ เจียงใหม่สีแดงเจ้า ต้องดูแลสุขภาพเป๋นพิเศษเลยเจ้า ต๋อนนี้ก็น่าเป๋นห่วงเนาะ ผอ.เจ้า ขอ ผอ.แนะนำตั๋วเก่าสักหน้อยละเจ้า ครับ ก็จื้อพรหมินทร์นะฮะ พรหมินทร์ กันทิยะ เป๋นคนบ้านเกิดเมืองนอน ก็เป๋นคนละปูนนะฮะ คนละปูน อ๋อ เกิดตี้ป่าซาง ก็ได้เฮียนหนังสือจ๋นจบอะฮะ เป๋นศิษย์เก่าจักรคำฮะ จบจักรคำ แล้วก็มีโอกาส คุณาธร จังหวัดละปูนนะเจ้า ครับ แล้วก็ไปทำงาน ก็ต้องใช้คำว่าละเฮ็ดละเหเร่ร่อนก็แล้วกันนะฮะ ใช้ชีวิตข้าราชการ อยู่ในระบบราชการก็ประมาณ 30 กว่าปี๋นะครับ เจ้า ก็ได้อยู่ทำงาน แต่ก่อนทำงานในสังกัดของสำนักงานปลัดกระทรวงสาธารณสุขนะครับ แล้วก็ปรากฏว่าทำงานมาก็อยู่ในช่วงการเปลี่ยนแปลงอะครับ เพราะว่าสาธารณสุขตลอด 30 กว่าปี๋มานี้ก็มีการเปลี่ยนแปลงตลอดนะฮะ อย่างตี้เฮาเคยได้หันกั๋นเนี่ยนะ ผมก็เป๋นคนยุคแรกของวงการสาธารณสุขนะ ตี้เริ่มต้นทำเรื่องของ พสศ อสม ประมาณนั้นนะฮะ รุ่นนั้นก่ำลังเกิดพอดีนะฮะ ราวๆ ปี๋ 22 ปี๋ 23 จบปุ๊บก็ 24 25 ในต๋อนนั้นน่ะ พสศ อสม ก่ำลังรุ่งเรือง เริ่มต้นนะ ต่อมาก็มีผู้หลักผู้ใหญ่เปิ้นหันว่าเยียะก๋านอยู่ตางนอก แล้วก็ทำงานไปตวย แล้วก็เปิ้นก็ติดต่อหื้อเข้าไปทำงานตี้กระทรวงนะฮะ ก็ด้วยความตี้เฮาเป๋นคนตี้บ้างานพอสมควรนะฮะ บ้างาน เวลาเปิ้นมอบงานหมายงานหยังมาเนี่ย แล้วก็เฮาเป๋นคนตี้ชอบทำ แล้วก็ชอบศึกษาเล่าเรียนตวยนะฮะ ก็เลยทำหื้อได้รับความเมตต๋าจากบรรดาทั้งครูบาอาจ๋ารย์ ทั้ง ผู้บังคับบัญชาบอกว่าหื้อไปทำงานตวยนะ ก็เป๋นคนตี้อยู่ในวงก๋านนี้มาได้ตลอดนะ เรื่องสุขภาพนะฮะ เจ้า แต่ด้วยความตี้เป๋นคนตี้สนใจ๋เรื่องปัญหา เรื่องปัญหาสังคม เรื่องปัจจัยเสี่ยงต่างๆ เนี่ย ก็เลยทำหื้อทางส่วนกลางเปิ้นก็มอบหมายหื้อเป๋นคนตี้เชื่อมโยงภาคีเครือข่ายไปทำงานตวยนะฮะ ทำไปทำมาก็มีความรู้สึกว่า เอ๊ะ งานปัญหาสังคมบ้านเฮานี่มันนักอะนะฮะ นัก มันมีร้อยแปดนะ ตั้งแต่เกิดมาก็มีปัญหาอยู่แล้วนะฮะ สมัยก่อนเกิดมาก่อนน้ำหนักต่ำกว่าเกณฑ์อย่างเงี้ยนะ จ๋ำได้ก่อครับ เมื่อก่อน คนเมื่อก่อน กระทรวงสาธารณสุขมีโครงก๋านสมัยนั้นเมื่อ 30-40 ปี๋ก่อนนะ สมัยนั้นนี่มีโครงก๋านเอา อสม. เนี่ยไปชั่งน้ำหนักละอ่อนเนี่ยนะ แล้วก็ถ้าต่ำกว่าเกณฑ์เนี่ย ต่ำกว่าสภาพปกติก็จะมีก๋านส่งเสริมหื้อกิ๋นอาหารเสริมนะ ในยุคนั้นนี่ก็ใจ๊ข้าวถั่วงาบดเอานะ คั่วเอานะ อันนี้ก็เป๋นก๋านประยุกต์ก๋านทำงานเมื่อ 30-40 ปี๋ก่อนนั้น แล้วก็เฮาจะหันว่าปัญหาสังคมมันมีตั้งแต่ละอ่อนน้อยเลยนะ พอโตขึ้นมาหน่อยก็จะมีปัญหาเรื่องสารพัดโรคนะฮะ เรื่องอุบัติเหตุ เรื่องคนเฒ่าคนแก่ก็ความดันเบาหวานอย่างเงี้ยนะ ในยุคนั้นก็เป๋นยุคตี้ต้องเริ่มทำเรื่องโภชนาการเนี่ยค่อนข้างหนักเลยสมัยนั้นนะฮะ 40 กว่าปี๋ตี้แล้วนะ เพราะว่ายุคนั้นคนไทยเฮาก็เรื่องอาหารก๋านกิ๋นก็ยังบ่เข้าใจ๋กั๋นแต๊เตื้อนะ จ๋นกระทั่งผมเนี่ย พอไปอยู่ส่วนกลางปุ๊บ ก็เห็นปัญหานึ่ง ต๋อนตี้เฮาอยู่ต่างจังหวัด เฮาก็จะหันชัดเลยว่า ถ้าปี๋ใหม่สงกรานต์ก็มาตึงบ่ได้พัก ทำงานตลอด 7 วันเลยนะ ก็อันเนี้ยก็คือเป๋นตี้มา ผมเข้าไปทำงานตี้กระทรวงสาธารณสุขเนี่ย ด้วยความเชี่ยวชาญด้านก๋านจัดทำแผน ด้านก๋านทำงานด้านก๋านระดม ทำงานด้านภาคีเครือข่ายนะฮะ ก๋านจ้วยเหลือด้านตั๋วบทกฎหมาย ต๋อนนั้นไปเฮียนกฎหมายตวยนะฮะ แต่ท้ายสุดก็มีผู้หลักผู้ใหญ่ตี้เป๋นครูบาอาจ๋ารย์เนาะ เป๋นด็อกเตอร์วรรณี ปิ่นประทีปนะ เป๋นภรรยาของคุณหมอ เป๋นภรรยาของ เป๋นลูกศิษย์ลูกหากับอาจ๋ารย์หมออำพล จินดาวัฒนะฮะ ทุกท่านอาจจะเคยได้ยินนะ ท่านเป๋น สว นะฮะ ท่านก็บอกว่า โอ้ ปัญหาสังคมมันนักเหลือเกิน ต๋อนนั้นคนไทยเฮาก็กิ๋นเหล้าเป๋นอันดับต้นๆ ของโลกนะ มาจ๋นเถิงทุกวันนี้ก็ยังน่าจะเป๋นเบอร์ 1 อยู่มั้งนะ สมัยนั้น ราวๆ ปี๋ 2544 ฮะ คนไทยติดดื่มสุรา กิ๋นเหล้านี่เนี่ย เป๋นอันดับ 5 ของโลก ปรากฏว่ากระทรวงสาธารณสุข เทศกาลใดๆ พี่ไทยก็เมาไอ้เนาะ ใช่ครับ ก็ทำหื้อกระทรวงสาธารณสุขเนี่ยออกมาเต้นผางๆ เลยครับ บอกว่า ถ้าขืนปล่อยหื้อคนไทยเมากั๋นอย่างอี้เนี่ย ปัญหาด้านสุขภาพเนี่ย มันก็จะตวยมา ซึ่งก็บ่ผิดนะฮะ เพราะว่าหลังจากตี้กระทรวงสาธารณสุขวิเคราะห์ทำงานวิจัยหลายๆ ฉบับแล้ว ก็พบว่าปัญหาสุขภาพของคนไทยเนี่ย ส่วนใหญ่แล้วมีตี้ไปตี้มาตี้เชื่อมโยงกับสุรายาเมาค่อนข้างนักนะ ก็เลยพยายามหาคนเข้ามาจ้วยกั๋นรณรงค์อะนะ ต๋อนนั้นก็เข้าต๋ากรรมการพอดีแหละครับ ผมอยู่ตี้หั้นเนี่ย ดอกเตอร์วรรณี ปิ่นประทีปเนี่ยนะ ก็ประสานงานติดต่อเข้ามา แล้วบอกว่ามาจ้วยทำงานรณรงค์หน่อยนะ ว่าทำจะใดหื้อคนไทยกิ๋นเหล้าลดลงหน่อยได้ก่อ อันนี้ก็จะเป๋นตี้มาเก่าๆ ของผมนะ ท่านผู้ฟัง คุณดีเจคำเพชร ถ้าฟังกำเมืองผมแล้วมันผิดเพี้ยนไปพ่องก็จะไปถือสานะฮะ ม่วนดีแล้วเจ้า ฟังแล้วเหมือนจะอู้กำเมืองถนัด อะไรอย่างเงี้ย แล้วแหละกว่าพิธีกรแหมก่อนละเจ้า เจ้า คือ คือผมเนี่ย ต้าน ผอ. จากละอ่อน อสม. ละปูนนี่นะเจ้า ก็เลยแบบ อู้กะเบื้องได้เก่ง บ่าวป่าซาง อ้าว ไปเป๋นบ่าวสาธารณสุขตี้กรุงเทพฯ มันก็เจ้า ก็เข้าไปอยู่ไป 20 กว่าปี๋แล้วครับ 30 กว่าปี๋แล้วมั้งฮะ กะเบื้องก็เลยจะมีผะเลิดพ่อง ผะแลดพ่องเนี่ย ใช่ครับ มันทำงานก็ เฮาอยู่กรุงเทพฯ เฮาก็ใค่อู้เมืองเหมือนกั๋นนะ แต่ว่ามันบ่มีใผอู้ตวย เจ้า นะ อยู่คนเดียวอู้กับเมือง เปิ้นก็จะว่าหื้อนะ เจ้า ก็ไปอยู่ตี้ปู๊นทำงาน ถ้าดีเจคำเพชรเกยได้ยินเนี่ย โครงก๋านตี้เคลื่อนสมัยก่อนน่ะ ราวๆ ปี๋ 68 67 เนี่ย ปี๋ 47 48 นะฮะ ต๋อนนั้นเนี่ยบ่ฮู้ใผอยู่เป๋นใผ อยู่ไหนพ่องบ่ฮู้นะ ดีเจคำเพชรเนี่ยอยู่ไหนยังบ่ฮู้เตื้อต๋อนนั้นน่ะ เฮียนหนังสืออยู่เจ้า เฮียนหนังสืออยู่ ต๋อนนั้นมีโครงก๋านนึ่งตี้ทำก็คือเริ่มต้นโครงก๋านรณรงค์งดเหล้าเข้าพรรษา อ๋อ จ๋ำได้เจ้า เออ นั่นแหละฮะ ดังมาจ๋นเถิงบ่าเดี่ยวนี้ ครับ อ๋อ เปิ้นมีมาตั้งแต่ปี๋ 47 48 แล้วก่าเจ้า ใช่ครับ ครับ ตี้จริงก๋านทำงานต๋อนนั้นน่ะ โจทย์มันก็คือว่าต้องก๋านหื้อคนไทยลดก๋านบริโภคเครื่องดื่มแอลกอฮอล์ลง ลดก๋านดื่มเหล้าดื่มยาลง แต่ต๋อนนั้นผมกับคณะทำงานก็พบว่า ถึงแม้ว่าบ่รณรงค์เนี่ย คนไทยจ๋ำนวนประมาณ 11% น่ะ ประมาณ 8 ถึง 11% ต๋อนนั้นน่ะ จ๋ำได้แม่นเลย เพราะว่างานวิจัยชี้ชัดว่าคนไทยเลิกหรือหยุด อันนี้เป๋นโจคดีของคนตี้เป๋นศาสนาพุทธอะนะฮะ คือเวลาเข้าพรรษาเปิ้นเลิกเหล้ากั๋นนะฮะ ยั้ง 3 เดือน อันนี้ตั๋วเลขเนี่ยประมาณ 8 ค่าเฉลี่ยอยู่ตี้ 8 ถึง 11% ก็มีก๋านรวบรวมตั๋วเลขทั่วประเทศแล้ว ก็พบว่า โอ้ ขนาดยังบ่รณรงค์เนี่ย คนไทยจ๋ำนวนนึ่ง 3 เดือน เข้าพรรษาเปิ้นก็เลิกไปโดยปริยายเหมือนกั๋นแล้วนะฮะ ก็เลยเป๋นตี้มาของก๋านขยายผลนะฮะ ขยายผล ต๋อนนั้นก็ผมก็มีหน้าตี้ประสานคนตี้อยู่ในวงก๋านนะ คนในวงก๋านสุขภาพ บ่ว่าจะเป๋นตี้สถานีอนามัย สำนักงานสาธารณสุขอำเภอนะฮะ แล้วก็รวมทั้งโรงพยาบาลทั่วประเทศอะ เข้ามาจ้วยกั๋นทำงานนะฮะ แล้วก็ในฐานะตี้ผมเป๋นผู้ก่อร่วมผลักดันนโยบายเรื่อง อสม. สสส. อสม. มาเนี่ย คือสมัยก่อนเฮาฮ้องว่าเป๋นโครงการสาธารณสุขมูลฐานนะฮะ ซึ่งปรมาจารย์เรื่องนี้ก็คืออาจารย์หมออมร นนทสูตรนะ ถ้าทุกท่านเกิดตันก็จะได้ฮู้จักจื้ออยู่นะ คุณหมออมร นนทสูตรเนี่ย เป๋นผู้ตี้เชี่ยวชาญ และเป๋นคนตี้นำมาแนวคิดของ ภาษาอังกฤษเขาใช้คำว่า primary health care นะฮะ ก๋านสาธารณสุขมูลฐานนะ ความจ๋ำยังดีอยู่นะ ก๋านสาธารณสุขมูลฐาน primary health care ซึ่งดังไปทั่วโลกฮะ ซึ่งเฮาก็เอามาทำแล้วก็ขยายผล ปรากฏว่าพอเฮามารณรงค์เนี่ย ก็ต้องอาศัยความร่วมมือตรงเนี้ยเข้ามาจ้วยกั๋น ถึงแม้ว่าผมจะเข้าไปทำงานในกระทรวงสาธารณสุข ต๋อนนั้นก็ไปทำงานในต๋ำแหน่งเจ้าหน้าที่บริหารงานสาธารณสุขนะฮะ อยู่ตี้สำนักงานปลัด ก็เป๋นคนละปูนเนี่ย พอเข้าไปอยู่กรุงเทพฯ ก็เวิ้งว้างพอสมควรนะครับ เจ้า ก็ตะลอยตะลอนตะลอนอยู่หลายกรมอยู่เหมือนกั๋นนะเนี่ย จากสำนักงานปลัดก็ไปตี้กรม เปิดไปหลายสำนัก แล้วก็ท้ายสุดก็มาอยู่ตี้กรมควบคุมโรค ตังผู้ใหญ่ในกระทรวงก็หันว่า เอ๊ะ ในเมื่อทำงานด้านนี้ ดูเหมือนว่าเขาจะเป๋นคนตี้ดูแลสุขภาพค่อนข้างดี แล้วก็เป๋นคนสนใจ๋ในเรื่องของก๋านป้องกั๋นค่อนข้างนัก ปรากฏว่าช่วงนั้นมาเกิดแนวคิดของก๋านถ่ายโอน ซึ่งตี้เฮาหันเป๋นปัญหาทุกวันเนี่ย ถ่ายโอนสถานีอนามัยไปอยู่ท้องถิ่นนะ ดีเจคำเพชรคงจะเคยได้ยินเนาะ ถ่ายโอน รพ.สต. ไปอยู่องค์กรปกครองส่วนท้องถิ่น เจ้า ผมก็เปรียบเสมือนหัวหน้าแก๊งอะสมัยนั้นนะฮะ ก็คือได้รับก๋านแต่งตั้งหื้อเป๋นประธานยกร่างนะ เกณฑ์มาตรฐานก๋านถ่ายโอนนะ ก็คือด้วยฐานะตี้ผมเฮียนด้านกฎหมายมาตวย ก็ได้รับก๋านไว้วางใจ๋หื้อทำเรื่องก๋านยกร่างนะ ซึ่งก็รอยต่อสมัยนั้นก็ถือว่าบ่ง่ายนะ ยากพอสมควรนะ มันมีหลายเรื่องในช่วงเดียวๆ กั๋นนะ ต๋อนนั้นนะฮะ ก๋านปฏิรูประบบสุขภาพนะ มีแยก สปสช. นะ แล้วก็มี สสส. เกิดขึ้นสมัยนั้นนะ ราวๆ ปี๋ 44 45 นะฮะ ประมาณนั้นนะ ดังนั้นพอมาถึงจุดๆ นึ่ง มันก็เริ่มเกิดความชัดเจนว่า อ้อ มีสำนักงานสุขภาพ สช. มี สปสช. ดูแลเรื่องก๋องทุนเรื่องเงินนะ ส่วน สช. หรือว่าสำนักงานสุขภาพแห่งชาตินี่ก็ดูแลเรื่องนโยบายสาธารณะเนี่ย และขณะเดียวกั๋นก็มี สสส. เกิดขึ้นปี๋ 45 นะ 44 45 ก็เป๋นจังหวะตี้มันเกิดขึ้นมาพร้อมๆ กั๋นหลายๆ องค์กรนะฮะ ก็ถือว่าเมืองไทยก็เป๋นก๋านปฏิรูประบบสุขภาพครั้งใหญ่เลยต๋อนนั้นนะครับ ก็ท้ายสุดพวกก็แบ่งกั๋นว่า เอ๊ะ ใผจะไปดูแลตรงไหนนะ คือเอาง่ายๆ คือบรรดาต๋ำแหน่งตี้มันลอยๆ อยู่นี่ก็จัดลง หื้อมันได้ตี้ได้ตางนะ โดยส่วนตั๋วผมเนี่ย ผมถนัดเรื่องก๋านทำงานเพื่อสร้างเสริมสุขภาพนะ สมัยก่อนอาจจะได้ยินกำๆ นึ่งนะฮะ สร้างนำซ่อมเนี่ย เกยได้ยินก่อครับ สร้างนำซ่อม เออ คือเปลี่ยนแนวคิด เปลี่ยนแนวคิดจากก๋านตี้ปล่อยหื้อเฮาเจ็บป่วยเหียก่อนเนี่ย ทำไมเฮาบ่มาดูแลสุขภาพหื้อมันแข็งแรง หื้อมันบ่เป๋นโรค บ่เป๋นเจ็บ บ่ป่วยนะ ทำไมต้องไปรอหื้อมัน เหมือนป้องกั๋นไว้ก่อน ใช่ครับ ใช่ครับ ซึ่งท้ายสุดมันก็ไปเกี่ยวข้องเชื่อมโยงกับพวกอาหารก๋านกิ๋น เกี่ยวข้องเชื่อมโยงกับเรื่องของวิถีชีวิตประจ๋ำวันนะฮะ รวมทั้งเรื่องของก๋านเดินทางอะไรต่างๆ นะ ก็มันผสมผสานกั๋น ต๋อนนั้นต๋อนเฮารณรงค์เนี่ย ผมเนี่ยจัดกิจกรรม กิจกรรมนึ่งตี้สนามหลวงนะ ต๋อนนั้นคุณหญิงสุดารัตน์เนี่ย มาเป๋นรัฐมนตรีว่าก๋านกระทรวงสาธารณสุข เอาสตรี เอาแม่บ้าน เอา อสม. เนี่ย ไปเต้นยอกเต้นแยกตี้สนามหลวงนะ จ๋ำได้ก็ ออกก๋ำลังก๋ายแอโรบิกอะครับ อ๋อ นั่นแหละ เจ้า เป๋นจุดก๋ำเนิดของคำว่าสร้างนำซ่อม ปาคนมาออกก๋ำลังก๋าย ครับ ผมเป๋นคนต่างจังหวัดอะ เข้าไปก็งงเหมือนกั๋นนะ เพราะว่าบ่เข้าใจ๋ เพราะว่าเอาคนเป๋น 4-5 ปันคนปู้นนะฮะ ขนกั๋นเข้าไปจากทุกสารทิศ ทั้งกรุงเทพฯ และปริมณฑลเนี่ย ไปตี้สนามหลวง ด้วยนโยบายว่าจะทำยังไงหื้อคนไทยหันมาออกก๋ำลังก๋ายหื้อนักขึ้นนะ ต๋อนนั้นผมก็ทำต๋ามหน้าตี้แหละครับ ทำหื้อดีตี้สุด ฝนตกฮำแหมนะ วันนั้นจ๋ำแม่น เพราะว่างานยังบ่ตันเสร็จด้วยนะ ขนครัวหนีกั๋น เออ โห มันเป๋นเรื่องตี้ทำหื้อเฮาจ๋ำอะครับว่า เอ๊ะ มันก๋านรณรงค์เนี่ยบ่ใจ้ง่ายนะ กว่าจะระดมคนมา แล้วก็หื้อผู้บริหารเนี่ยมาเป๋นต้นแบบ แล้วก็เอาสื่อเข้ามาทำงานตวยเนี่ย จากวันนั้นน่ะ มาคิดผ่อช่วงหลังๆ มาเนี่ย โอ้โห เฮาหันคนไทยหันมาออกก๋ำลังก๋ายกั๋นเยอะเลยนะ หลังจากนั้นมาติดๆ กั๋น เริ่มต้นนั้น พ.ศ. หยังก่อเจ้า ปี๋ 46 ฮะ 46 47 นะฮะ ก็ ต๋อนนี้ก็ 20 ปี๋พอดีเจ้า ผอ. ใช่ครับ เพราะว่าต๋อนนั้นทำ มันเริ่มต้นจากก๋านเต้นแอโรบิกเนี่ยฮะ หลังนั้นมันก็เริ่มมีก๋านแข่งขัน มีฮูลาฮูป ก็โจคดีฮะ ตี้สามสี่ก๋องทุนเนี่ยเปิ้นผนึกก๋ำลังกั๋นนะฮะ บ่ว่าจะเป๋นกระทรวงสาธารณสุข บ่ว่าจะเป๋น สปสช. นะ หรือแม้กระทั่ง สช. แล้วก็ สสส. เนี่ย คนกลุ่มเนี้ยเปิ้นผนึกก๋ำลังกั๋น ทำแผนสอดคล้องกั๋น พอเริ่มแนวคิดเรื่องสร้างนำซ่อมปุ๊บ ก็ออกแบบระบบเลยว่าจะต้องทำอะหยังพ่องนะ เรื่องออกก๋ำลังก๋ายเนี่ยเป๋นนึ่งในนั้นฮะ เป๋นนึ่งในนั้น แล้วทำได้ดีตวยนะ ผมไปต๋ามห้างสรรพสินค้าหันมีลานแอโรบิกเนี่ย เออ ผมหันแม่บ้านไปแข่งขันกั๋นเต้นแอโรบิกเนี่ย เออ ชิงถ้วยชิงอะหยังกั๋นนะ มีโล่มีรางวัล เห็นแล้วก็ภูมิใจ๋นะ ภูมิใจ๋ เพราะว่ามันเป๋นจุดก๋ำเนิด เป๋นตี้มาของก๋านทำงานด้านสร้างเสริมสุขภาพ พอมันติดละ มันก็ติดลมบน พูดง่ายๆ นะฮะ ฮ้องบ้านเฮาฮ้องว่าติดลมบน ก็บ่ต้องไปยุ่งอะหยังนักละ ต่อมาก็ ไปได้ ครับ ดีง่ายขึ้น แผนต่อมาก็เริ่มวิเคราะห์ปัญหานะฮะ เนื่องจากว่าผมเฮียนด้านแผนงานนะฮะ ก็ขณะตี้ผมไปอยู่กรุงเทพฯ ผมก็ ทำงานไปตวยก็เฮียนหนังสือไปตวยแหมนะฮะ เป๋นคนบ้าเฮียนนะ บ้าเฮียน ก็เฮียนหมดแหละครับ อะหยังขวางหน้าเฮียนหมดเลยนะ ก็ไปเฮียนด้านบริหารธุรกิจตวยนะฮะ ไปเฮียนด้าน ต๋อนนั้นเฮียนปริญญาโทด้านก๋านบริหารและก๋านจัดก๋านสาธารณะตวยนะ แล้วตี้มหาวิทยาลัยบูรพานะฮะ ก็อาศัยก๋านเฮียนตรงนั้นนะฮะ ทำงานผสมผสาน ทำงานวิจัยไปตวย ก็จ๋นกระทั่งพบว่าคนไทยเนี่ย อันตี้ต๋ายกั๋นนักสุดเป๋นอันดับต้นๆ เนี่ย มีสามอันดับนะฮะ ก็คือโรคหัวใจและหลอดเลือดเนี่ยเป๋นอันดับหนึ่งเลยนะ อันดับหนึ่งเลย แล้วก็ต่อมาก็ตามไปด้วยพวกโรค NCD ทั้งหลายนะฮะ ความดันเบาหวานนะฮะ แล้วก็ตามด้วยอุบัติเหตุทางถนน ปรากฏว่ามานั่งวิเคราะห์ตั๋วเก่าละนะ เฮาบ่ใจ้ผู้เชี่ยวชาญด้านหัวใจหลอดเลือด เพราะว่ามีหมอโรงพยาบาลเยอะแยะนะฮะ ตี้เปิ้นเก่งๆ นะฮะ เป๋นเอ็กซ์เพิร์ทด้านนี้ ด้านความดันเบาหวาน เฮาก็มีโรงพยาบาล ระบบเฮาก็รองรับตั้งแต่ รพ.สต. มี อสม. ไปจ้วยคัดกรอง เหลือแต่อุบัติเหตุทางถนนเนี่ย ตี้มันยังเป๋นปัญหาอยู่ว่าตกลงจะทำกั๋นจาใด เมื่อปี๋ 48 นะฮะ ต๋อนนั้นผมมีโอกาสได้ทำงานวิจัยตวย แล้วก็ได้อ่านเปเปอร์ของอาจ๋ารย์ด็อกเตอร์ อาจ๋ารย์หมอยงยุทธ ขจรธรรม เปิ้นก็บอกว่าอันทั่วโลกนี่นะ ประสบปัญหาเหมือนกั๋นหมดเลย เรื่องอุบัติเหตุเนี่ย แล้วก็ตั๋วเลขก็ ชี้มาตี้ประเทศไทย บอกว่าประเทศไทยเนี่ย ต๋ายเป๋นอันดับต้นๆ เลยนะ เออ เฮาก็ตกใจ๋เหมือนกั๋น แต่พอไปอ่านสถิติ ไปอ่านเอกสารแล้วก็บ่แปลกใจ๋ฮะ เพราะว่าไทยเฮาใจ๊รถนักครับ เฮามีรถ ทั้งรถยนต์ทั้งมอเตอร์ไซค์เนี่ย รวมๆ กั๋นเนี่ยก็หลายสิบล้านกั๋นน่ะนะ ในขณะตี้ระบบบ้านเฮามันยังบ่ดีพอ เมื่อ 20 ปี๋ตี้แล้วนี่ ต๋อนนั้นระบบขนส่งมวลชนยังบ่เวิร์กเตื้อนะ ยังบ่เต๋มตี้เลยนะ จัดก๋านได้บ่ดี ก็ทำหื้อรัฐบาลก็ยกร่างกฎหมายขึ้นมา ไปจ้วยรัฐบาลยกร่างกฎหมาย สมัยนั้นมี พ.ร.บ. ป้องกันบรรเทาสาธารณภัยเนี่ย ก่ำลังเริ่มพอดี ราวๆ ปี๋ 48 เริ่มยกร่างกั๋นนะ 48 มันก็หันเลหันขวางว่า เอ๊ะ จะไปเอาต้นแบบมาจากไหนนะฮะ ก็เอางานวิจัยจากต่างประเทศมาเทียบเคียง แล้วก็ผลักดันกฎหมายกั๋นออกมา ก็มีหลายฉบับฮะ ตี้ผมได้มีโอกาสได้ผลักดันกฎหมาย แล้วก็อยู่ในช่วงเปลี่ยนผ่านตี้ว่าเนี่ยนะครับ ก็ทั้งกฎหมายตี้ปฏิรูปประเทศนะ พ.ร.บ.ป้องกันและบรรเทาสาธารณภัยนะ จนกระทั่งประกาศใจ๊ตั้งแต่ปี๋ 50 เนาะ แล้วก็ต่อมาในโครงสร้างของ พ.ร.บ. มันก็เห็นว่ามันยังโหว่อยู่อะ เพราะว่ามันอู้เถิงภาพรวมอะ ภาพรวมของภัยพิบัติของประเทศ ซึ่งต๋อนนั้นเฮาก็กึ๊ดบ่ออกนะว่าภัยพิบัติมันจะมาจาใด เพราะว่าประเทศไทยเฮาเป๋นประเทศตี้ภัยเมื่อ 20-30 ปี๋ก่อนมันบ่นักเต้าบ่าเดี่ยวนะ แต่ก็ต้องขอใจ๊กำว่าเดชะบุญนะ เดชะบุญตี้เมื่อ 20 ปี๋ตี้แล้วนะ เฮากึ๊ดกั๋นล่วงหน้า แล้วก็พอมาเถิงวันนี้แล้ว โอ้โห รับมือแทบบ่ไหวนะ บ่าเดี่ยวนี้ เมื่อเจ๊าเนี่ย นั่งดูข่าว PM 2.5 นะ นั่งดูข่าวอุบัติเหตุถนน กึ๊ดย้อนกลับไปว่า ถ้าเฮาบ่ได้ออก บ่ได้เตรียมมือ รับมือไว้ล่วงหน้า 20 ปี๋ตี้แล้วนะ บ่าเดี่ยวนี้ยิ่งวุ่นนะ เพราะว่าอย่างหน่วยงานตี้เกิดขึ้นต๋าม พ.ร.บ. เนี่ย ก็คือ ปภ.จังหวัดเนี่ย ปภ.ตี้เฮาฮู้จักกั๋นเนี่ย ป้องกันและบรรเทาสาธารณภัยเนี่ย ต๋อนนั้นยังบ่มีเตื้อนะ ต๋อนตี้ผมเข้าไปยกร่างกฎหมายยังบ่มีเตื้อนะ ปภ.นี่ก็ยุบเอา รพช. ฮะ หน่วยงานเร่งรัดพัฒนาชนบทสมัยก่อน อ๋อ เจ้า ก็ว่าเปิ้นหายไปไหน เปิ้นหายไปไหนใช่ไหมครับ หมู่บรรดาเจ้าหน้าที่ใน รพช. เนี่ย เขาก็ยุบหน่วยงานนี้แล้วก็ย้ายกั๋นมาอยู่ตี้ ปภ. เนี่ย มาช่วงแรกก็ ผมก็ได้มีโอกาสตี้ ยกร่างกฎหมายแล้วก็มาดูรายละเอียดก๋านทำงานว่ามันต้องมีบทบาทหน้าตี้อะหยังนะฮะ ก็ยอมรับว่ากฎหมายฉบับนี้เข้าไปมีส่วนตั้งแต่ต้นเลย ผลักดันตั้งแต่เนื้อหาสาระของกฎหมาย จ๋นผ่านสภาประกาศใจ๊ แล้วก็ยังต้องต๋ามไปผ่อแหม ตวยไปผ่อแหมว่า ตกลงอันตี้มีโครงสร้างมาเนี่ยทำต๋ามนั้นก่อนะ ก๋านก๋ำหนดอัตรากำลัง ต๋ำแหน่งต่างๆ นะ ก็ได้มีโอกาสหันนะ หันหลายท่านตี้เติบโตจากก๋านเป๋น ปภ.จังหวัดขึ้นไปเป๋นผู้ว่า บ่ฮู้กี่คน มีผู้ว่าหลายท่านตี้ฮู้จักผม เพราะว่าเกยทำงานตวยกั๋นนะ อย่างต๋อนเนี้ยท่านผู้ว่าตี้แม่ฮ่องสอน ปอจะฮู้จักอยู่ก่านะ เจ้า ท่านผู้ว่าเชษฐานะฮะ อันนี้ก็ทำงานตวยกั๋นตี้ส่วนกลาง อันนี้คือความตี้เฮาทำงานเมินแล้วก็อยู่มาเมิน แล้วก็ต๋ำแหน่งของผมต๋อนหลังมาก็ได้รับก๋านแต่งตั้งหื้อเป๋นผู้อำนวยการสำนักงานเครือข่ายลดอุบัติเหตุอันนี้ฮะ ด้วยความตี้เฮามีพื้นฐานมาจากคนในแวดวงสุขภาพ แล้วก็มีความสนใจ๋เรื่องปัจจัยเสี่ยงนะ แล้วก็มีความพยายามตี้จะลดปัญหาเรื่องปัจจัยเสี่ยงมาโดยตลอด ผมบ่กิ๋นเหล้า บ่สูบบุหรี่ฮะ เพราะว่าอยู่กับปัญหานี้มาเมินนะ หันโรคภัยไข้เจ็บหมู่นี้แล้วก็รู้สึกปลงฮะ รู้สึกว่ากังวลกับสุขภาพของคนไทย เพราะว่าคนบางคนเนี่ยหาเงินมาได้บ่ปอใจ๊นะฮะ เอาไปเสี่ยงกับเหล้าบุหรี่หมดอย่างเงี้ย ได้หันครอบครัวตี้ล่มสลาย ได้หันลูกๆ ต้องก๋ายเป๋นกำพร้า เพราะว่าป้อแม่เสียไปก่อนอย่างเงี้ย อันเกิดจากปัญหาทั้งกิ๋นเหล้าสูบบุหรี่อย่างเงี้ย ก็ทำหื้องานตี้เฮาทำเนี่ยมันก็ขยายกว้างออกไปแหม คือระหว่างทำงานเนี่ยมันก็เริ่มก่อร่างสร้างตั๋ว ต๋อนตี้ผมไปจับงานด้านอุบัติเหตุทางถนนเนี่ย ต๋อนนั้นคนไทยเฮาจะว่าไปแล้ว องค์การอนามัยโลกมาประเมินว่าคนไทยดื่มสุราเป๋นอันดับ 5 ของโลก แล้วก็ตั๋วเลขตี้มันชัดมากเลยก็คือเรื่องของอุบัติเหตุทางถนนนะฮะ ราวๆ ปี๋ 48 นะฮะ ต๋อนนั้นคนไทยเสียชีวิตจากอุบัติเหตุปี๋นึ่ง 26,000 กว่าคนนะ 26,000 กว่าคนนะฮะ ต่อปี๋อะฮะ บ่ใจ้น้อยๆ นะครับ ก็เฉลี่ยเอาเถอะว่าวันนึ่งเต้าใดนะฮะ แล้วก็ด้วยความตี้ผมได้ฮับทุนจาก สสส. ไปทั้งไปทำงานแล้วก็ไปมีโอกาสศึกษาเพิ่มเติม ก็ต๋อนแรกๆ ทำงานอุบัติเหตุก็ทำตั๋ว ทำเป๋นองค์กรเดียวฮะ ทำหมดเลย ทั้งหมดเลย ตึงกู้อย่างฮะ ทั้งรวบรวมข้อมูล วิเคราะห์ ทำงานวิจัยนะ แล้วออกมากำหนดนโยบาย ผลักดันหื้อมีเกิดนโยบาย จ๋นกระทั่งมีความรู้สึกว่ามันทำบ่ไหวอะฮะ ทำบ่ไหว ก็เลยทาง สสส. ก็คิดว่าถ้าจะทำงานหื้อสำเร็จเนี่ย ก็เลยต้องอาศัยแนวความคิด หรือว่าองค์ความรู้ตี้อาจ๋ารย์หมอประเวศ วะสี เป๋นคนสั่งคนสอนมาว่า ถ้าจะผลักดันหื้อมันสำเร็จเรื่องใดก็แล้วแต่ต้องทำสามขา หรือว่าสามเหลี่ยมหื้อมันครบฐานนะฮะ จะต้องมีก๋านผลักดันนโยบาย จะต้องมีก๋านทำความรู้นะ หื้อมันสอดรับข้อมูลต้องแน่น แล้วก็แหมขานึ่งก็ต้องมีก๋านขับเคลื่อนสังคม ดึงพลังทางสังคมมาจ้วยกั๋นเคลื่อน ตี้ท่านอาจจะได้เคยได้ยินกั๋นว่าเป๋นแนวความคิดสามเหลี่ยมเขยื้อนภูเขานะฮะ ซึ่งถูกนำมาใจ๊ในหลายๆ วงการ สสส. ก็อาศัยแนวคิดนี่แหละครับ แนวคิดนี่แหละ ก็จึงแยกหน่วยงานเพิ่มนะ ต๋อนนั้นเริ่มเกิดนะฮะ เริ่มเกิดศูนย์วิชาการความปลอดภัยทางถนน คือ สวปท. เห็นไหมฮะ เอามาทำหน้าตี้รวบรวมข้อมูล โอ้ ผมสบายใจ๋ขึ้นเยอะเลยครับ เพราะมันมีหน่วยเฉพาะมาทำ แต่ก่อนเฮาต้องไปนั่งอ่านเปเปอร์นะ อ่านทั้งภาษาไทยภาษาอังกฤษเองนะ แปลได้พ่องบ่ได้หลายก็ต้องศึกษาเฮียนเพิ่มเติมแหมนะ พอเข้าใจ๋ว่า อ้อ ความรู้มันต้องแน่นเนี่ย พอดีขาของวิชาการเปิ้นก็ไปได้เร็ว เพราะมันมีหมอ มีพยาบาล มีอาจ๋ารย์ในมหาลัยมาจ้วยกั๋นเยอะเลย ผมก็เริ่มขยับตั๋วเองมาทำงานด้านก๋านสื่อสารประชาสัมพันธ์ หรือว่าสื่อมวลชน จังหวะนั้นราวๆ ปี๋ ปี๋ 52 น่ะ ทางสถาบันอิสราเนาะ นะ ดีเจน่าจะได้เคยได้ยินนะ เป๋นสถาบันตี้รวบรวมเอาสื่อมวลชนเนี่ย มาทำงานด้วยกั๋นนะ สถาบันอิสราก็รับทุนจาก สสส. จะผลิตผู้บริหารการสื่อสารมวลชนระดับสูงนะ ปรากฏว่าเปิ้นก็เอาสื่อมวลชนเนี่ยไปเข้ารับการอบรมสัมมนาเพื่อพัฒนาองค์ความรู้ พัฒนาแนวความคิดทางการเมือง การทางสังคมเนี่ย เปิ้นก็เลือกเอาคนในแวดวง ภาษาจาวบ้านฮ้องว่า แวดวงสังคมนะ คนตี้ทำงานสังคมอะ ตี้บ่ใจ้ข้าราชการ ตี้บ่ใจ้คนตี้อยู่ในบริษัทห้างร้านเนี่ยนะฮะ แต่เป๋นคนตี้ทำงานเพื่อสังคมอะ เข้าไปเฮียนตวยกับสื่อ ทั้งประเทศเนี่ยมีอยู่สองคนนะฮะ ทั้งประเทศเนี่ยมีอยู่สองคนตี้ไปเฮียนกับสื่อมวลชน ก็มีเภสัชกรสงกรานต์ ภาคโชคดีคนนึ่งนะ ซึ่งปัจจุบันนี้ท่านก็ดำรงตำแหน่งเป๋นผู้อำนวยการสำนักงานเครือข่ายองค์กรงดเหล้าฮะ นะ สคล ลิงอะฮะ และแหมคนนึ่งก็คือผมนะฮะ ก็ไปเฮียนหนังสือนะฮะ ไปเฮียนหนังสือ เปิ้นก็เอาไปพบปะกับผู้รู้ปรมาจารย์ในเมืองไทย ทั้งภาคเศรษฐกิจ ภาคสังคม นักกฎหมาย นักการเมืองนะฮะ ก็เฮียนหนังสือรุ่นเดียวกับผู้หลักผู้ใหญ่ในไทยรัฐ เดลินิวส์นะฮะ สื่อทีวีก็ 3579 ก็เฮียนหนังสือตวยกั๋นเนี่ย เกือบ 2 ปี๋ จนกระทั่งจบผู้บริหารการสื่อสารมวลชนระดับสูงรุ่นตี้ 1 เลย รุ่นแรกเลย รุ่นแรก แล้วก็อันนั้นแหละ คือทำหื้อขีดความสามารถด้านการทำงานด้านการสื่อสารของผมก็เริ่มมั่นคง เริ่มรู้จักวิธีการสื่อสารนะ ผมก็ไปเฮียนต่อแหมนะ ด้านนิเทศศาสตร์นะ ไหนๆ ก็ไหนๆ แล้วนะ อยากจะรู้เหมือนกั๋นว่าสื่อทำงานจาใด ก็เฮียนนิเทศศาสตร์ต่อนะ ก็ทำหื้อในตั๋วนี่ก็ค่อนข้างจะแน่นพอสมควร เลยช่วงหลังๆ มันก็เริ่มเข้าใจ๋ว่า อ้อ บางปัญหาเนี่ย ถ้าเฮาจะเคลื่อนเนี่ย ถ้าจะหื้อสังคมเข้ามาสนใจ๋เนี่ย ก๋านทำงานด้านสร้างกระแส ก๋านทำงานด้านการสื่อสารมีความสำคัญ ก่ำลังจะไปแตะงานด้านนี้ เอ้า เจอ globalization แหมละนะ เจอโลกโลกาภิวัตน์ ไปนั่งกิ๋นข้าวกับ ไปนั่งประชุมกับคุณสุทธิชัย หยุ่น คุณสุทธิชัยบอกว่า ผมไม่อยู่แล้ว ผมจะไปเอาอย่างอื่นแล้ว เพราะว่าโลกข้างหน้าเนี่ย สื่อมวลชนเนี่ย จะเป็นอะไรที่มีปัญหามากๆ แกจะพูดอย่างนี้เลยนะ เพราะว่าโลกมันเปลี่ยนไง โลกมันเปลี่ยน อินเทอร์เน็ตเข้ามานะ การสื่อสารเข้ามา ปรากฏว่าคนที่ทำโรงพิมพ์เนี่ยเริ่มปิดตัวลง เจ้าของโรงพิมพ์ต่างๆ เปื้อนฝูงที่เป็นนักข่าวหนังสือพิมพ์ที่เขียนหนังสือด้วยกัน โทรมาถามว่า อู้กั๋นไปอู้กั๋นมา ประเด็นนี้อยู่ไหนละ บางคนเป็นบรรณาธิการอาวุโส บางคนเป็นเจ้าของรายการเลยนะ บ่าเดี่ยวนี้ไปปลูกผักทำสวนละ เปลี่ยนอาชีพจากสื่อ อันนี้ก็คือเป็นความสัมพันธ์ที่ผม นั้นผมก็เลยเกาะติดเรื่องนี้ จนกระทั่งเริ่มเอางานอุบัติเหตุมาเป็นตั๋วชูโรงในการทำงาน ก็ดึงคนไทยทั้งประเทศมาทำหน้าที่จ้วยกั๋นนะ เฮาจะหันว่าตั้งแต่ปี๋ 48 49 หรือว่า 50 มาเนี่ย เฮารู้จักคำว่า 7 วันอันตราย เห็นไหมฮะ เป็นการสร้างแนวความคิด แล้วก็ดึงเอาทุกภาคส่วนมาทำงานด้วยกัน มีการตั้งจุดตรวจ มีการตั้งด่านช่วยเหลือคนนะ เห็นไหมครับ เพราะฉะนั้นกว่าเขาจะได้มาแต่ละอย่างนั้นก็บ่ง่าย บ่ง่ายนะ ระหว่างทางก็ต้องแก้กฎหมาย คือประเทศไทยเฮา ถ้าเฮารีวิว หรือว่าเฮาเปรียบเทียบกับหลายๆ ประเทศทั่วโลกเนี่ย เฮาเป็นประเทศที่ยังจัดระบบเรื่องความปลอดภัยได้บ่ดีนะ บางเวทีก็บอกว่าเฮาอาศัยอยู่บนระบบที่บกพร่องนะ บกพร่องไป มันเลยทำให้คนไทยเสี่ยงนะ คนเสี่ยง แล้วก็ถนนหนทางบ้านเฮาก็มีความจำเป็น มีนัก เลยทำให้ชีวิตผมก็เลยไปอยู่อย่างเงี้ยนะ มาโดยตลอดฮะ จ๋นทุกวันนี้ก็ยังต้องทำงาน เดี๋ยวแหมบ่กี่วันนี้ก็ เดี๋ยวแหมสองสามวันนี้ต้องเดินทางกลับเข้ากรุงเทพฯ แล้วนะ ช่วงนี้ประชุมถี่เลยครับ เพราะว่ากำลังออกนโยบายปฏิบัติทั่วประเทศเลยเกี่ยวกับรับมือกับสงกรานต์นะ สงกรานต์ปี๋ใหม่เมืองนะ ปล่อยหื้อผมอู้อยู่คนเดียว จะถามหยังก็ว่ามาเนาะ ส่วนใหญ่ฟังแล้วคืออุบัติเหตุตี้ ผอ. ทำมานี้จะมาจากก๋านกิ๋นเหล้าเป๋นส่วนใหญ่ก่อเจ้า จริงๆ แล้วปัญหาอุบัติเหตุเมืองไทยเนี่ย มีความสัมพันธ์เชื่อมโยงทั้งปัจจัยพื้นฐาน แล้วก็จารีตประเพณีวัฒนธรรมอย่างชัดเจนนะ ชัดเจนมากๆ เมื่อเทียบกับประเทศอื่นๆ เปิ้นนะครับ คำว่าปัจจัยพื้นฐานก็คือเรื่องของรถ คน ถนน และสิ่งแวดล้อม สัมพันธ์มากเลยนะ คือเวลาเฮาอู้กับวงไหนก็แล้วแต่ว่าปัจจัยพื้นฐานที่ก่อให้เกิดอุบัติเหตุมีอะไรบ้างเนี่ย มันก็จะมีนี่แหละ เรื่องรถ เรื่องคน เรื่องถนน ถนนนี่รวมถึงสิ่งแวดล้อมตวยนะ อันนี้เป๋นหลักสากลนะ แต่ว่าประเทศอื่นเนี่ย เปิ้นจัดระบบไว้ดี ระบบการศึกษาไว้เป๋นระเบียบเรียบร้อย เพราะฉะนั้นปัจจัยด้านคนเนี่ย บ้านเปิ้นก็มีปัญหาเหมือนกั๋นนะ อย่างทั่วโลกทุกวันนี้ก็ต๋ายนะ เฉลี่ยแล้วก็ปี๋นึ่งก็ 1,300,000 คนน่ะ ทั้งปี๋เนี่ย ทั้งโลกใบนี้นะ 1,300,000 คน เมื่อ 10 ปี๋ที่แล้วเนี่ย ประเทศไทยนี่เป๋นอันดับ 2 ของโลกเลย เฮามีค่าเฉลี่ยอยู่ที่ 37.6 นะ ต่อแสนประชากรที่เสียชีวิตจากอุบัติเหตุทางถนนนะ แต่ของไทยเฮามันมีความสัมพันธ์กับตี้ผมอู้อันนึ่งคือ แหมขานึ่งคือเรื่องของจารีตประเพณีวัฒนธรรม ซึ่งทั่วโลกเปิ้นบ่มีกั๋นนะ เพราะทั่วโลกเปิ้นบ่เจอปัญหานี้ ทั่วโลกเปิ้นจะดูอู้กั๋นแค่รถ คน ถนนเป๋นหลัก แต่พอมาประเทศไทยเนี่ย จารีตประเพณีของเฮาเนี่ย มีความสัมพันธ์กับอุบัติเหตุถนนอย่างชัดเจนนะ ปี๋ใหม่ ปี๋ใหม่ อ๋อ กิ๋นเหล้านะฮะ บ่ว่าจะปี๋ใหม่ไทย ปี๋ใหม่ฝรั่ง ปี้ไทยเมาได้หมดทุกฤดูกาลนะ แล้วก็งานบุญ งานแต่ง งานบวช งานศพ มันมีทุกวงเลย เพราะฉะนั้นจะหันว่าจารีตประเพณีของไทยเนี่ย มันเป๋นจารีตประเพณีที่มีความเกี่ยวข้องและเชื่อมโยงกับเรื่องของเครื่องดองของเมาตลอดนะ เปื้อนผมตี้อยู่ต่างประเทศ พวกต่างชาติเวลามาเมืองไทยเนี่ยมันยกนิ้วโป้งขึ้นเลย มาบอกมาเมืองไทยเนี่ยเซาะกิ๋นง่ายนะฮะ คือมันมีทุกตี้อะนะฮะ เมืองไทยเข้าถึงได้ง่ายไง จะหันว่าด้วยปัญหาเนี่ย มันก็เลยเกิด พ.ร.บ. ขึ้นมาแหมฉบับนึ่ง ตี้เฮาใจ๊กั๋นทุกวันเนี่ย พ.ร.บ. ควบคุมเครื่องดื่มแอลกอฮอล์ หันก่อฮะ เพราะว่าหลังจากทำงานมามันจะเจอปัญหา แล้วก็รู้เลยว่ามันเกิดจากอะหยัง เนี่ย กระทรวงสาธารณสุข แล้วก็ สสส. แล้วก็ สปสช. พวกก็ผนึกกำลังกั๋น ด้วยรัฐบาลสมัยนั้น ต๋อนนั้นรัฐบาลชวนนะ ก็ผ่านร่างกฎหมายเรื่อง พ.ร.บ. เครื่องดื่มแอลกอฮอล์นะฮะ มา จริงๆ แล้วก็มันก็มีที่มาอย่างปัญหาพวกนี้แหละครับ แล้วอุบัติเหตุตี้เมืองไทยเฮาเนี่ยมันมี มันก็บ่ใจ้เมาอย่างเดียวนะฮะ แต่ว่าความมึนเมาเนี่ยมันเป๋นตั๋วผสมโรงทำให้เกิดความรุนแรงนะ อย่างตึงวันเนี่ยพอทำมาเกือบ 20 ปี๋เนี่ย สถานการณ์ของประเทศไทยยังคง จะว่าทรงก็ว่าได้อยู่นะฮะ แต่ก็ถือว่าดีกว่าเมื่อแต่ก่อนนะ 20 ปี๋ก่อนน่ะ กฎหมายก็บ่เอื้อนะ กฎหมายก็บ่มี โครงสร้างรองรับก็บ่มีนะฮะ ตี้จะจัดก๋าน บ่าเดี่ยวนี้ กำนันผู้ใหญ่บ้านทุกหมู่บ้านรับรู้ จะต้องมีก๋านรณรงค์นะ ต้องมีก๋านอู้เถิงเรื่องใส่หมวกกั๋นน็อก ใส่หมวกนิรภัย หันก่อ เมื่อ 20 กว่าปี๋ก่อนไปอู้เรื่องนี้เปิ้นใค่หัวใส่แล้วฮะ หัวเราะเยาะละนะ มันก็เริ่มดีขึ้นมาเรื่อยๆ นะ แต่มันอาจจะยังบ่เถิงจุดตี้เรียกว่าถูกใจ๋ ยังบ่เร็วพอนะ องค์การอนามัยโลกเนี่ยมาประเมินประเทศไทย เหมือนครูอะ หื้อคะแนนน่ะ เจ้า ต๋อนทำงานนะ เปิ้นประเมินจากประมาณ 10 กว่าเรื่อง 10 กว่าเรื่องนะฮะ คนไทยเฮาสอบตกเกือบทุกเรื่องอะนะ อ้าว สอบบ่ผ่าน เรื่อง ก๋านเตรียมความพร้อม ถนนหนตางก็บ่ปลอดภัยนะ ดื่มแล้วขับก็สอบตกนะ มีก้ากฎหมายบังคับใจ๊บ่ได้นะ เรื่องความเร็วก็ขับรถเร็วกั๋นทั้งประเทศนะ ประเมินได้ข้อเดียวฮะ ตี้ได้คะแนน 6 คะแนนนะ จาก 10 คะแนนมีข้อเดียวนะ ลองเดาแล้วว่าอะหยัง เรื่องอะหยัง เรื่อง เดา เรื่อง เดาบ่ถูกเลยเจ้า เรื่องจ้วยเหลือหลังเกิดเหตุ อ๋อ คนไทยยังใจ๋ดี 1669 อะครับ หน่วยกู้ชีพกู้ภัยเนี่ย ประเทศไทยนี่ได้รับก๋านยอมรับไปทั่วโลก เพราะว่าไทยทำได้ดี รวดเร็วนะ เจ้า คือหมายความว่ามันมีเคสเยอะ มีผู้ป่วยเยอะไง เขาก็จ้วยกั๋นนะ บ้านไทย เมืองไทยเขาก็มี อย่างตี้เขาได้ยินนะฮะ มีกู้ชีพกู้ภัย ทั้งเอกชน ทั้งป่อเต็กตึ๊ง ร่วมกตัญญู มาจ้วยกั๋น มันเมินนานละนะฮะ ระบบแพทย์ฉุกเฉินของประเทศไทยก็เริ่มพัฒนามาเรื่อยๆ เลย หลังจากมีก๋านทำงานด้านนี้มานะ จนประเดี๋ยวนี้ต้องยอมรับเลยว่า เป๋นคะแนนตี้เขาได้นักตี้สุดในบรรดา 10 ข้อนะตี้ประเมิน คือกู้ชีพกู้ภัย แหมเก้าข้อนี่เขาจะต้องใจ๊เวลาแหมเมินก่อเจ้า ผอ. บางข้อได้ 0 คะแนนน่ะ เอ้า บางข้อมีอยู่ข้อนึ่งอะ อย่างเช่น ข้อหยังเจ้า ข้อตี้บอกว่าที่นั่งนิรภัยสำหรับเด็กอะ อ๋อ เจ้า ปี๋ตี้แล้วยังบ่มีกฎหมายเลยนะ กฎหมายเพิ่งเปิดเนี่ย แล้วกฎหมายเฮานี่ พอมีเลยยังกว่าจะบังคับใจ๊นี่ ใจ๊เวลาแหมหลายปี๋ ยังงองแงงงองแงงกั๋นอยู่เนาะ ใช่ครับ ใช่ครับ ก็นี่แหละฮะ คืออย่างตี้ผมบอกอะ ใน 10 ข้อเปิ้นมาประเมินแล้ว ก็พบว่าเฮายังบ่ผ่านเกณฑ์มาตรฐาน สอบตกเป๋นส่วนใหญ่นะ ดังนั้นก็เลยเป๋นตี้มาของหลายๆ มาตรฐาน หลายๆ มาตรการตี้รัฐบาลไทยอะพยายามจะขยับนะ ก็ต้องขอชื่นชมนะครับ เพราะว่าตี้ผ่านมาหลายๆ รัฐบาลก็คือความจริงจังน่าดูนะ เพียงแต่ว่าคนไทยเฮาก็อยู่สุขสบายมาเมินน่ะเนาะ นะ ก๋านจะไปเปลี่ยนเปิ้น หื้อเปิ้นอยู่ในระเบียบในวินัยก็บ่ใจ้เรื่องง่ายนะฮะ คนไทย ก้อยๆ เป๋น ก้อยๆ ไปเนาะ เออ ก้อยๆ ไป ก้อยๆ ขับเคลื่อนนะ แล้วก็ถ้าใผมาทำหื้อขัดอกขัดใจ๋ก็บ่ชอบนะ อ๋อ ไอ้เรื่องกฎเรื่องระเบียบเนี่ย มีไว้ก็บ่เป๋นหยังอะ แต่ถ้ามาบังคับแล้วก็โกรธ มันฮ้องหยัง เป๋นเกียด เป๋นแค้นนะ เพราะนั้นมันบ่ได้เป๋นประเทศตี้แบบ อย่างบางประเทศเนี่ย เวลาเปิ้นบังคับใจ๊กฎหมายเนี่ย ประชาชนของเปิ้นนี่ ผิดก็คือผิด ยอมรับก็คือยอมรับ แล้วก็ปฏิบัติแต่โดยดี อย่างหลายประเทศตี้ผมไปศึกษามาเนี่ย อย่างญี่ปุ่นอย่างเงี้ยนะ เวลากิ๋นเหล้าเนี่ยเปิ้นบ่ขับรถเลย เจ้า เปิ้นบ่ยอมขับเลยนะครับ เปิ้นถือว่าเป๋นประเทศตี้มีวินัยมาก เปิ้นบ่ได้หมายความว่าเปิ้นบ่กิ๋นเหล้านะ กิ๋นเหมือนกั๋น แต่เวลาเมาแล้วเปิ้นบ่ขับรถ อ๋อ นะ ในบางประเทศตี้อย่างสวีเดนเนี่ย เวลาเปิ้นขับรถนี่ เปิ้นยึดถือกฎเป๋นหลักเลย ปฏิบัติต๋ามกฎเกณฑ์ แล้วก็เปิ้นเอาใจ๋ใส่กั๋นนะ ตี้บ้านเฮาตี้มันต๋ายกั๋นเยอะนะ เพราะว่าเฮาใจ๊วิถีชีวิตแบบไทยๆ ฮะ แล้วก็ใจ๊วิถีชีวิตตี้ตรงข้ามกับเปิ้นตวย ตรงข้ามกับสากลเปิ้น จะใดเจ้า นะฮะ เอ้า ตึงวันนี้ ดีเจคำเพชร เวลาขับรถ เวลาไปเจอคนจะข้ามถนนเนี่ย ประเทศไทยเฮานี่ ลองคิดต่อแล้วว่าระหว่างคนจะเตียวข้ามถนนกับคนขับรถอะ ใผจะหยุดหื้อใผ ใผจะ คนเตียวหยุดเจ้า คนเตียวหยุด คนเตียวหยุดหื้อเราไป ใช่ เจ้า คือเผลอๆ บ่หยุดก็โดนบีบแตรไล่ว่าอย่าไปข้ามเตื้อ ใช่ก่อ เจ้า เออ อันนี้คือเป๋นวิถีชีวิตแบบไทยๆ แต๊ๆ เลย เจ้า ซึ่งตรงข้ามกับสากลเปิ้นนะ สากลเปิ้นเนี่ย เปิ้นออกกฎหมายเข้มเลย เปิ้นเรียงใหม่ เปิ้นเรียงเอาคนเตียวถนนเนี่ยเป๋นลำดับตี้นึ่ง ตี้ต้องได้สิทธิ์นะ ไล่มารถบรรทุกนี่อยู่ท้ายสุดนะ แต่บ้านเฮาเนี่ย รถบรรทุกบ่ยอมเบรกอะ ขอก่อนนะ ขนาดไฟแดงออกแล้ว กันใหญ่กันหลวงมาเนาะ เออ ขนาดไฟแดงออกแล้วยังบีบแตร คือมาเร็วอะ มาโวยอะ อู้ง่ายๆ เบรกบ่ตันอะ เจ้า หันไหม ยืนคง มันกำนับอยู่ตี้ตังม้าลาย ปอ โอ้ ปอ ใช่ ปอสั่น ใช่ ปอขอนนี่บ่ได้ข้าม ใช่ ซึ่งตรงเนี้ยมันเป๋นวิถีชีวิตตี้ตรงกันข้ามกับสากลเปิ้น ไอ้หมู่ฝรั่งตี้มาเมืองไทยมันบ่ฮู้อีโหน่อีเหน่ มันมาเถิงเมืองไทยมันข้ามถนนต๋ายเจ็ดหลายอะนะฮะ อ๋อ เพราะว่ามันเข้าใจ๋ผิด มันนึกว่าคนไทยจะจอดหื้ออีก้านะฮะ เจ้า นะ นี่คือสิ่งตี้ต้องเปลี่ยนแหมนักเลยฮะ เจ้า แต่ช่วงหลังๆ มาเนี้ยมันก็ คนไทยก็ใจ๊ความเร็วสูงตวย พอรัฐบาลเปิ้นแป๋งถนนหื้อดีขึ้น ดีขึ้นนะ อ๋อ ขับรถก็บ่บันยะบ่บันยังกั๋นละ เจ้า นะ รอถนนใหญ่มาเมินไง ใช่ ตี้ใจ๊ก็ถนนน้อยๆ มาก่อนเนี่ย เจ้า รัฐบาลก็สร้างถนนก็สร้างขยายเข้าไปนี่ ก็ถือว่าเป๋น คือผมอยู่ตั้งแต่สมัยมันมีล้อมีเกวียนน่ะนะ เจ้า โอ้โห หันมาจ๋นเถิงบ่าเดี่ยวเนี้ย หันมาเถิงบ่าเดี่ยวเนี้ย ก็เลย พอจะเชื่อมได้ว่า เฮาก็พัฒนาประเทศค่อนข้างโวยเหมือนกั๋นนะ เจ้า ในแง่ของเทียบกับ ประเทศอื่นๆ นะ ในละแวกใกล้เคียงเนี่ย อย่างผมเดินทางไปทั้งอาเซียนนี่นะ ก็ ถือว่าไทยถนนดีที่สุดละ หนตางนี่นะ ดีที่สุดนะ เมื่อเทียบกับประเทศในแถบใก้ๆ เนี่ย เฮาก็ถือว่าพัฒนาได้เร็ว แต่ก๋านพัฒนาของเฮาเนี่ย มันค่อนข้างจะมุ่งไปตี้วัตถุเยอะโวย เพราะฉะนั้นถนนมันเลยกว้างนะ อ๋อ ขณะที่คนเนี่ย ตวยบ่ตันเตื้อ ตวยบ่ตัน ตึงวันนี้ คนเฒ่าคนแก่ข้ามถนนโดนรถชนกั๋นประจ๋ำเลย เพราะว่าเปิ้นแป๋งถนนกว้างข้ามบ่ป๊น เจ้า นะ อิด นะ นะ กว่าจะเตียวข้ามถนนได้แฮงจะหมด ใช่ เจ้า ผอ. เจ้า ก่ำลังเข้มข้นในเรื่องของก๋าน เรื่องของอุบัติเหตุตี้นักขนาดเนาะในประเทศไทย มีกำถามมาตวยเนาะเจ้า แต่ว่ากำเดียวจะฝากกำถามไว้ก่อนเนาะเจ้า เพราะเวลาของเฮาหมดแล้วเจ้า ผอ. ก็เดี๋ยวเฮาจะมาอู้ต่อ อู้จ๋าต่อกั๋นในเอพิโซดตี้สอง หรือว่าเตื้อตี้สองเนาะเจ้า ของ ผอ. พรหมมินทร์ กันทิยะ ผอ. ผู้อำนวยการสำนักงานเครือข่ายลดอุบัติเหตุเจ้า เปิ้นถามเรื่องของ โรคโควิดตี้ผ่านมาดูเหมือนหนักและก็สาหัส แต่มาดูยอดแต๊ๆ นี้น่าจะน้อยกว่าอุบัติเหตุเจ้า อันนี้เปิ้นตั๊กมาเนาะเจ้า ตางแฟนเพจของเฮา อยากฝาก ผอ. ในช่วงสุดท้ายของรายการ ก็เดี๋ยวอันลาคุณผู้ชมและคุณผู้ฟังตางเจียงใหม่มหานคร ฝากข้อคิดดีๆ ประชาสัมพันธ์กั๋นสักหน้อยไปก่อนเนาะเจ้า เดี๋ยวเฮาจะมาอู้ต่อกั๋นในเอพิโซดตี้สอง เจิญ ผอ. เจ้า ก็ ตี้จริงอยากจะหื้อคนไทยดูแลตั๋วเก่าหื้อดีนะครับ ปี้น้องคนไทย คนเหนือ คนเมืองทั้งหลายนะฮะ ก็เดินทางก็ได้โปรดระมัดระวังนะฮะ ข่าวคราวมีตลอดนะฮะ ทุกวันนี้อยากให้ทุกท่านปลอดภัยนะฮะ จะใดแล้วลองมีโอกาสก็ลองฟังรายการนี้ก่อนนะฮะ วันหลังมีโอกาสจะมาเล่าให้ฟังว่า ตี้คนไทยต๋ายเพราะอุบัติเหตุถนนนักๆ เป๋นเพราะอะหยังนะฮะ แล้วทางออกของเรื่องนี้คือจะใดนะครับ รวมทั้งถ้าเฮายังบ่อยากต๋ายจากอุบัติเหตุ เฮาจะต้องปฏิบัติตั๋วจะใด อันนี้เดี๋ยวเอาไว้ช่วงต่อๆ ไปก็จะมาเล่าหื้อฟังนะครับ ก็ตั้งสติก่อนสตาร์ทนะฮะ คือมอตโต้ประจ๋ำหน่วยงานผม หน่วยประจ๋ำตั๋วผมนะฮะ ก็ทุกท่านมีความสุขและปลอดภัยกันทุกคนครับ ขอบคุณเจ้า ผอ. สวัสดีเจ้า ยินดีจ๊าดนักเลยนะเจ้า น่าเสียดายว่าวันนี้เวลาของเฮาหมดลงเหียแล้ว คุณผู้ชมและคุณผู้ฟังอย่าลืมติดต๋ามชม แล้วก็ฟังเรื่องราวดีๆ กับเจียงใหม่มหานครนะเจ้า ซึ่งก็เดี๋ยวเฮาจะมาแจ้งวันตี้หื้อแหมกำนะเจ้า ว่า ผอ. พรหมมินทร์ กันทิยะ จะมาอู้จ๋ากับเฮาในเอพิโซดตี้สองนั้น วันตี้เต้าใดนะเจ้า มาอู้จ๋ากั๋นต่อในเรื่องของเครือข่ายลดอุบัติเหตุ มีความจ๋ำเป๋นกับชีวิตประจ๋ำวันเฮาจาใดนะเจ้า กับชีวิตของคนเฮาเนาะ มีความจ๋ำเป๋นแน่นอนแหละ ข้าเจ้าเจื้อจาอั้นนะเจ้า อย่างตี้ ผอ. บอกว่า ด้วยเดชะบุญของคนไทยนะเจ้า ตี้ต้านได้มีเครือข่ายลดอุบัติเหตุขึ้นมานะเจ้าเนาะ เมื่อ18 19 20 ปี๋ตี้ผ่านมา โอ้ ยังทำหื้อลดอุบัติเหตุลงได้ แล้วก็ยังทำหื้อ ประชาชนคนไทยเฮาได้ฮู้ ได้ทำความเข้าใจ๋ แล้วก็ถึงแม้ว่าเฮาจะเฮียนฮู้กั๋นจาน้อย แต่ก็ยังทำหื้อชีวิตของเฮาได้อยู่กับครอบครัวของเฮาต่อไปนะเจ้าเนาะ กับอุบัติเหตุตี้เกิดขึ้นบนท้องถนน น่ากลัวเน่อคุณผู้ชม หันก่อตะกี้มีแฟนเพจของเฮาตั๊กมาว่าน่าจะร้ายกว่าโควิดตี้เฮาปากั๋นกั๋ว กั๋วแหมนะเจ้าเนาะ เอาละ เฮากั๋วโควิด เฮาไปฉีดวัคซีน แล้วถ้าเฮากั๋วในเรื่องของอุบัติเหตุ เฮาจะต้องเยียะจาใด อย่าลืมติดต๋ามชมและฟังตังเจียงใหม่มหานครกับ ผอ.พรหมินทร์ กันทิยะ ในโอกาสต่อไป สำหรับวันนี้นะเจ้า หมดเวลาแล้ว ขอขอบคุณพระอาจารย์รัตน์ รัตนญาโณ จากพุทธอุทยานสวนบูรณรักษ์ธรรม ตำบลแม่แรม อำเภอแม่ริม จังหวัดเจียงใหม่เจ้า ขอบคุณโรงแรมแม่สะเรียงเวียงงามเจ้า สำรองจองห้องพักได้ตี้ 053-621-444 นะเจ้า ขอขอบคุณน้ำผึ้งแท้ น้ำผึ้งสาละวินนะเจ้า มี อย. เนาะ สนใจ๋จาใด สอบถามได้ตี้ 082-616-6889 เปิ้นบริการส่งหื้อทั่วไทย และวันนี้ขอขอบคุณแสงประเสริฐโภชนา บริการโต๊ะจีนระดับ 5 ดาวทั่วไทยเลยเจ้า โทรถามตี้ 090-465-8589 ขอบคุณบ้านสวนกรมงคล ตำบลแม่แรม อำเภอแม่ริม จังหวัดเจียงใหม่ ขอบคุณผ้าพิธีกรหญิง จากร้านผ้าปื๊นเมืองชุดไทยใหญ่ จังหวัดแม่ฮ่องสอน และวันนี้ข้าเจ้าดีเจคำเพชร ทีมงานเจียงใหม่มหานคร ขอขอบคุณ ผอ.พรหมินทร์ กันทิยะ ผู้อำนวยการสำนักงานเครือข่ายลดอุบัติเหตุ และคุณผู้ชมคุณผู้ฟังตี้ฮักทุกคนทุกท่าน ปะกั๋นแหมใหม่ในวันพรุ่งนี้ สำหรับวันนี้ขอหื้อนอนหลับฝันดี ราตรีสวัสดิ์เจ้า ดอยสุเทพเป๋นศรี ประเพณีเป๋นสง่า บุปผชาติล้วนงามตา นามล้ำค่านครพิงค์ สถานีวิทยุเจียงใหม่มหานคร FM 107.25 เมกะเฮิรตซ์ ขอส่งเสริมการท่องเที่ยวทุกมิติเจ้า